আসসালামু আলাইকুম। চাঁদগাই ফোয়াছানি ইউটিউব চ্যানেলত স্বাগতম। আজি যাইর কক্সবাজারত 3 দিনর সফরত। ঘুমত্তুন সরে সরে উডি গেই, 6:30টা বাজের, রিক্সা উগ্গো লই নেস হোটেলর ইন্দি যাইরগই আঁরাল্লাই বিমান দাঁড়াই দিক্কে। এই বিমানত গরি কক্সবাজার যাইয়ুম। লাগেজ গিন ভিতরে ঢুকাই দের। লাগেজ ঢুকানোর ফর গাড়ি ছাড়ি দিয়ে, চলের গাড়ি। ইবা আঁরার ঐতিহ্যবাহী নতুন ব্রিজ, খুবই কুয়াশা আছিল। ইবা আঁর চাচ্চু সুভা, ইবা সাহারান। আঁরার পার্টি শুরু অই গিয়ে, বেক হাসাহাসি চলের, নাচ গান চলের। পিকনিক তো এক্কানা মজা ন হইলে নইবো, তাইলে বেক্কুন মজা হরি হরি যার। অবশেষে দোহাগার আন্দে উগ্গো রেস্টুরেন্ট দাঁড়াইলাম। কিন্তু প্রচুর গাড়ি দাঁড়ার। এই ফাঁকে হইদ্দে নিজেরে নিজে একটু ভিডিও মারি দিই, তাইলে নিজেরে ভিডিও মারি দিলাম। আঁর চাচ্চু দুইজনরে এক লগে লইয়ে হলত। ইন্দি আশেপাশে ঘুরি ঘুরি চাইর, সাহারান মামু ভিডিও হরি দের। শেষে আঁরা চকরিয়া পার অইনে ঈদগার সামনে আইলাম, ইন্দি জাম, এই টমটম গাড়ি এগিন বেশি ডিস্টার্ব করে। তালি মারের দে ইবা আঁরার সাফন মামা, আর ওইবা দাঁড়াই দিক্কে ইবা তানিম মামা। তারপরে রাস্তা ক্লিয়ার অই গিয়ে, গাড়ি চলতে আছে, চলতে আছে, আঁরা যাইর আর মজা হরির, আঁরা যাইঙ্গই দি ফটোয়া টেক। ইনানি বিক্সুর ফর আন্দে দুইজে ভাত খাইবাল্লা বুলি। অবশেষে সাগরর দেখা পাইলাম। এহন আঁরা মেরিন ড্রাইভ রোডত ইনানি বিচটা ক্রস গইজ্জুম। অবশেষে সি মাউন্ট রেস্টুরেন্টত আইনে ফুঁছিলাম। রেস্টুরেন্টর ভিতরে অনেক সুন্দর অইবো, বাইরেও সুন্দর লাগ। ভিতরর দিকে গেলাম, ভিতরে চাইতে মাশাআল্লাহ অনেক মডিফাই অইয্যে, খুবই দারুণ লাগ। ছবি তুলিবাল্লাও জাগা অইয্যে। দুই তলাও মানে সুন্দর ইত্তারে, কারণ দুই তলাত্তুন চাই আই উরির, চাই দুই তলাত ভাত খাইয়ুম আন্দে। চারিদিকে গাছ অদ্দে বাঁশ দিয়েনে মডিফাই অইয্যে দে। দুই তলাও প্রচুর সুন্দর ইয়ে, খোলামেলা, খুবই ভালো লাগ। ওয়াও, অনেক সুন্দর। হাইয়ুম আর সাগর চাইয়ুম, আর প্রচুর বাতাস ছিল, পাঙ্খারও দরহার নাই, আর সাগরও উত্তাল আছিল মনে হয়, প্রচুর ঢেউ দেখা যার। হানা ঠান্ডা অই যাবে, তাইলে হানা হাইতে গেলাম গই। মাশাআল্লাহ, ইতারা প্রত্যেকটা তরহারি প্রচুর মজা ছিল, আইটেম আরো আছিল, কিন্তু এগিন ভিডিও হরিবাল্লা সময় ন পাই, হানা ঠান্ডা অই যাইবো, ইতাল্লা বুলি তাড়াতাড়ি হাই ফেলির। আর অনরা যদি এই রেস্টুরেন্ট হাইবাল্লা আইয়ন, মানুষ যদি বেশি থাকে, তাইলে আগে ভাগে হই দিবেন। হই দিলে তারা হানা রেডি থাকে, তাইলে লগে লগে দি দে, যাইলে মাত্র লগে লগে হানা পাই যাইবেন। সাগর পার প্রচুর সুন্দর লার, ইবা দে টুরিস্ট বাস, ইবাত গরি চাইলে কলাতলিত্তুন আইন যা, ওইবা দে আঁরার বাস। চড়ুইদের তাবু আছিল। আলহামদুলিল্লাহ, অবশেষে আঁরা রিসোর্টত আইনে পৌঁছে গেলাম। আর ইবা দে রিসোর্টর বাইরের অংশ, বাইরে প্রচুর সুন্দর দেখা যার, ভিতরে কি আছে আল্লাহ জানে। এই রিসোর্টত প্রথম আইলাম, ইবা দে ইনানি বিচর ডাগত ওয়াটার পার্ক আছে, ওয়াটার পার্কর সামনে। এহন ভিতরর দিকে চলে আইচ্ছি। আর রুমর ভিতরে যাইয়ুম, বাইরে তো মাশাআল্লাহ প্রচুর সুন্দর দেখা যার। ইবাত আজি ফার্স্ট আইচ্ছি। ভিতরে চাইতে মাশাআল্লাহ বহুত সুন্দর। আঁরার যে রুম আছিল ইবাত তিন্ন বেড, ওইবা দে প্রথম বেড, ইবা দ্বিতীয় বেড, ইবা আছিল তৃতীয় বেড। আন্দে টিভিও আছে, আর এগিন বাদাম টাদাম দিয়ে, এগিন হাইলে অটোমেটিক বিল উঠি যাইবো। কফি হাইবাল্লা জিনিসপত্র দিয়ে, শুধু এক্কানা হষ্ট গরি না হন ফরিবো দে বানাই। ফ্রিজ গানও প্রচুর সুন্দর লার, সোরা আরো, আন্দে চারগো মোজাও আছে। ইবা দে আঁরার ওয়াশরুম, ইংলিশ কমেড, আন্দে ঝাড়ুনও দিয়ে। অনরা আবার ব্যাচেলার পয়েন্ট হাবু ভাইর মতো ঝাড়ুন বেকত ন বুইজ্জন, ইন ফর আবার বিল পেমেন্ট হন ফরিবো। তারপর ইন্দি সাবান আছে, ব্রাশ আছে, আর কি কি একটা জাল আছে, গিজারও আছে, চাইলে গরম পানিত গোসল গরিত পারিবা। হস্ত চেঞ্জ গরিবাল্লা উগ্গো জাগা আছে। যেহেতু সময় যারগই, ইতাল্লা দেরি ন গরি গেলাম গই সুইমিং পুলত, সুইমিং পুলত লামি গেলাম, বেক্কুনে পানিত প্রচুর মজা হরির। সুইমিং পুলর মজা শেষ গরি এহন চলি আইচ্ছিলাম দে নাস্তা হাইবাল্লাই। নাস্তারও প্রচুর আইটেম আছিল। বেক তো আর ভিডিও হরা সম্ভব ন, ইতাল্লা যেদ্দুর পারি এদ্দুর ভিডিও হরির। দে লাইভ বার্গার বানাই দের, আঁরার বড় ভাই রানা ভাই বানাই বানাই বেক্কুনরে দের। আঁইও বড় ভাইত্তুন লইয়েনে দির। তারপর আর নাস্তার প্লেট লইলাম, ভিডিও মারি দিলাম। আঁরা বেক্কুন এক লগে বই গেলাম নিচুদি পদ্ম বিছাই। পিকনিকত আইলাম, ইল্লে ন বইলে তো মজা পাওয়া যাইতো ন। কেক ইবা আনা গিয়ে দে ছোট ফক্কলে হাডিবাল্লা বুলি। ইবা অইয়ে দে আঁরার রিসোর্টর মাঠ, আজি প্রচুর প্রচুর মজা হরির। আর রিসোর্টগান মাশাআল্লাহ অনেক সুন্দর ছিল। মোবাইলে ভিডিও দিলে সুন্দর দেহা ন যা, কিন্তু বাস্তবে অনেক প্রচুর সুন্দর ছিল। আর মাগরিবের টাইম, খুবই দারুণ লার। আর বেক্কুনে তো প্রচুর মজা হরির। তারপরে চা লই লইলাম। চা দিয়েনে ফাক্কুন ফিরাই হাইতে খুবই টেস্ট। বিনোদন দিবাল্লা দুগো ফুতুলও চলে আইচ্ছে। এহন ছোড অক্কলে কেক কাটিবো। কেক কাডার ছোড অক্কল। আর পাশদি ছোড অক্কল্লা বুলি খেলনা আছে, তারা সুন্দর সময় হাডিত পারের। ইবা দে আঁরার রিসোর্টর গেটর সাইডর ইন্দিদি, রাতিয়া লাইটিং এর হারনে সুন্দর আছে। রিসোর্টত আইলে উগ্গো welcome drink দে, সকালে, আঁরা কিন্তু সকালে ইবা ন হাই, ইতারা আঁরারে রাতিয়ে দিয়ে, রাতিয়ে ঘুরি টুরি আইনা হাইর। আজিয়া প্রথম দিন মাশাআল্লাহ অনেক অনেক ভালো যার, দ্বিতীয় দিন কি আছে আল্লাহ জানে। আর আঁর ভিডিও গিন বানাই দি মজা গরিবার লাই। হ্যাঁ, হনো প্রফেশনাল ব্লগার ন। তাল্লাই যদি ভুল অয় তে ক্ষমা দৃষ্টিতে দেইক্কন। রাতিয়ে গেলাম গই দে কফি হাইবার লাই সাগর ফারত। আবার দ্বিতীয় দিন ভিডিও লই অনর সামনে হাজির অইয়ুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।